มื้อทำอิดของสาว ม.1 กำลังแต่งโตเพื่อจะไปเสนอโตที่โรงเรียน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวเช้านี้ มีเรื่องราวที่น่ายินดี มีเรื่องราวที่น่าสรรเสริญและก็ย่องยอ ก็คือน้องอาอาย สกุณพร ดังที่พวกเฮาติดตามมาหลายเดือนเติบแล้ว ตอนนั้นน้องก็กำลังคุ้นเคี้ยวไปสอบไปเซ็ง เพื่อจะขึ้น ม.1 เนาะ อึกกระทึกนึกนอง หลายคนก็ติดตามจะได้หรือบ่ได้เนาะ ในที่สุด ถึงว่าน้องอาอายบ่ได้ที่อันดับดี แต่อย่างน้อยๆ น้องก็ได้ขึ้นเลื่อนชั้นมาอยู่ ม.1 และเฮาก็คองคอยกันมาเป็นเวลาเกือบเดือนกว่าหา 2 เดือน ท่านผู้ชม ในมื้อนี้หมากผลนั่นมันก็ได้ออกเป็นที่เรียบร้อยแล้ว น้องได้ชุดใหม่เนาะ ใส่ชุดนี้ แล้วก็พร้อมเขียนแคปชั่นว่าสาว ม.1 นั่นคือน้องพร้อมแล้วบ่ที่จะไปเนาะ ไปเข้าโรงเรียน คือช่วงนี้อยู่ในลาวนี่กำลังสอบเพื่อจะพักเรียน แต่ว่าอยู่ทางไทยกำลังจะเปิดซกเรียนใหม่ ก็คือไปเข้าโรงเรียนใหม่ ก็คือช่วงพักโรงเรียนของลาวแล้วก็ของไทยมันจะแตกต่างกัน ช่วงเดือน 5 เดือน 6 ทางฝั่งลาวสอบเซ็ง แล้วก็จะพักเดือนปลาย 2 เดือน และจะเข้าใหม่ก็คือเดือน 8 เดือน 9 เด้อ เข้าใหม่เด้อ แต่ว่าทางไทยนี่จะเห็นว่าเขาเจ้าจะสอบคือช่วงใด ช่วงก่อนปีใหม่บ่ จะสอบช่วงก่อนปีใหม่ แล้วก็พักจนมาฮอดเดือน 5 เดือน 6 นี่จะเริ่มเข้าโรงเรียนเนาะ ท่านผู้ชม มันแตกต่างกัน น้องอาอายก็เช่นเดียวกัน ถึงว่าน้องอาอายจะได้เรียน เขาเอิ้นว่าเรียนออนไลน์ แต่ฮอดมื้อเสนอตกเสนอโต เพิ่นก็ไปตามขบวนการ แล้วบ่ฮู้ว่าตอนเป็นสาว ม.1 นี่น้องอาอายจะต้องได้ไปเรียนอยู่ทางห้องเรียนบ่ หรือว่า ไปแต่มื้อแรกไปเสนอโตซื่อๆ ไปที่วันสำคัญงานสำคัญ แล้วก็ไปร่วมนำหมู่นำพรรคนำพวก สำหรับมื้อปกติก็มาขึ้นเวทีหาเงินหาคำ ขึ้นแสดงให้บรรดา FC แฟนคลับได้ชมบ่ และหลังจากนั้นก็จะได้เรียนทั้งออนล็อกออนไลน์แบบเก่าหรือบ่ ท่านผู้ชม พวกเฮาจะต้องมาติดตามกันอีกเด้อ แต่เจบ่าวลาวเชื่อว่าอยู่ทางฝั่งไทยนี่มีการเรียนออนไลน์กัน แม้แต่กระทั่งประถมจนฮอดมหาลัยก็สามารถเรียนออนไลน์ได้คือกันเนาะท่านผู้ชมเนาะ หลังจากที่น้องอาอายเคลื่อนไหวแบบนี้ โอ้ย FC แฟนคลับก็ให้ความสนใจมากหน้าหลายตา แห่กันเข้ามากดไลค์ให้เป็น 3-4 พันกว่าไลค์ และที่สำคัญก็คือมากดคอมเมนต์ โอ้ย สิทะลุ 500 กว่าคอมเมนต์ แล้วคนแชร์ก็เกือบเป็น 100 ครั้งแล้วท่านผู้ชม อีหยังคนคือว่าให้ความสนใจหลายแท้ เวลาที่อาอายลงข่าว ลงรูปเนาะ บัดเจบ่าวลาวลงหั้นนะ 2 อาทิตย์ก็ยังบ่ท่อนี่ คนมาคอมเมนต์ก็ได้ คนมากดไลค์ก็ได้เนาะท่านผู้ชมเนาะ เดี๋ยวเจบ่าวลาวจะไปขออ่านเบิ่งว่าความคิดความเห็นเพิ่นว่าจั่งใด FC แฟนคลับ คือว่ามาให้ความสนใจหลายแท้ เวลาอีหล่าน้อยเคลื่อนไหวนี่เนาะ เบย เบย ว่าซั่น สาว ม.1 แล้ว จองโต๊ะหน้าเลยนะลูก จะได้เห็นตัวหนังสือชัดๆ ว่าซั่น โอ้ย เจ้าว่าอาอายเป็นคนตาบ่ดีติ จึงคอมเมนต์แนวนี้เนาะท่านผู้ชม น่ารัก ว่าซั่นเด้ ผู้ต่อมาก็ตั้งใจเรียนนะครับหนู สาวน้อย ม.1 น่ารักมาก สาวน้อย ม.1 แล้ว ว่าซั่นเด้ เรียนที่ไหนลูก ตั้งใจเรียนนะคะ สาวนักเรียน ม.ต้น คือตาฮักแท้ เป็นสาวแล้ว ว่าซั่นเด้ เอ้า ม.1 เป็นสาวแล้วนี่ เรียนเก่งๆ นะคะลูก คนเก่งนะจ๊ะ ตั้งใจเรียนเก่งๆ นะคะ คนสวยของพ่อจ๋า ของแม่แม่ทุกๆ คน ว่าซั่นเด้ คนต่อมาขอให้หนู ไปใสแล้ววะเนี่ย เดี๋ยว ท่านผู้ชมเด้อ เอาละบัดนี้ เบิดแล้วบ่ บ่ติ ท่านผู้ชมเนาะ โอ้ ยังอยู่ ตั้งใจเฮียนเก่งๆ นะคะ คนสวยของพ่อๆ แม่ๆ ท่านผู้ชมเนาะ ผู้นี้ก็ขอให้หนูมีความสุขกับการเป็นสาว ม.ต้นนะคะ อันนี้ก็คือส่วนหนึ่งคำคิดเห็นของบรรดา FC แฟนคลับที่เข้ามาให้กำลังอกกำลังใจ ส่วนใหญ่แล้วจะบ่มีผู้ใดวิพากษ์วิจารณ์ไปในทางที่ลบ ท่านผู้ชมเนาะ เด็กก็คือเด็ก เด็กอายุส่ำนี้ โอ้ เว้าตามซื่อว่าเฮาเป็นผู้ใหญ่ส่ำนี้เฮายังเฮ็ดบ่ได้ จะไปเฮียนหนังสือตอนเว็น เฮียนหนังสือตอนคืนมาขึ้นคอนเสิร์ตนี่มันค่อนข้างว่ายากนะท่านผู้ชม มันจะเมื่อยอิดเมื่อยเจ็บหลังเจ็บแอวปวดหลังปวดแอวไป แต่ว่าเด็กน้อย น้องอายสัมผัสว่าเฮ็ดได้ โดยที่บ่งอบ่แง โดยที่บ่ติบ่เตือน บ่ขัดบ่ข้อง น้องมีความสุขในการขึ้นเวที และน้องก็มีความสุขในการร่ำการเฮียน อันนี้แหละที่คนอื่นอยากให้ลูกเต้าเหล่ากาของตนเอง ได้เอาน้องอายได้เป็นแบบอย่าง ก็นี่แหละที่ว่าเป็นแบบอย่างสังคมที่ดี ทุกมื้อนี้เจ้าหั่นน่ะมีคนติดตามหลาย มีคนมักคนชื่นชอบหลาย ถ้าหากว่าเจ้าปฏิบัติบ่ดี ปฏิบัติบ่ถูกต้อง คนก็จะวิพากษ์วิจารณ์ แต่อันนี้น้องอายอยู่ในร่องในรอย ตั้งแต่ก้าวขึ้นเวทีเสียงวิหก ก็อยู่ในร่องในรอย ตลอดมา บ่เคยเฮ็ดผิดพลาด แต่ว่าคันกรณีว่าน้องงอแงก็งอแงอยู่หลังไมค์อยู่หลังกล้อง แต่ว่าก็มีพ่อๆ แม่ๆ สั่งสอนมาดี โดยเฉพาะคือย่านุ บอสนก พงศกรเหล่านี้ เขาจับตาและสั่งสอนลูกเต้าเหล่ากา อันย่านุก็ว่า บ่แม่นว่าน้องอายเป็นคนดี เป็นคนที่ค้ำฮู้มาตลอด น้องอายก็เป็นคือเด็กทั่วไป บึลึกคึกคัก โละโละเล็งเล็ง บางทีก็ได้ อยากไปหั่นอยากมานี่ เนาะ แต่ว่าน้องอายถูกบ่มเพาะบอกสอนมาดี มันก็เลยเห็นออกทางสื่อสังคมเป็นตาน่าฮักน่าแพง คนเฮาก่อนจะเดินแม่นแล่นสะดวก มันก็ต้องถูกขัดถูกเกลา แต่ว่าช่วงขัดช่วงเกลาเขาบ่ได้ถ่ายให้เบิ่ง มันก็เลยว่าเห็นว่าเป็นคนดี มีความรู้ความสามารถ เป็นคนที่น่าฮัก ที่จริงแล้ว วัยเด็กก็คือวัยเด็ก ต้องมีเวลาให้เขาซนแหน่ บ่แม่นว่าจะบ่ปล่อยเวลาให้เขาซน ดังคอปเตอร์ก็เช่นเดียวกัน เนาะ ดังที่ย่านุออกมาอัดคลิป ออกมาไลฟ์สด ต้องมีเวลาให้เขาซน ต้องมีเวลาให้เขา ต้องมีพื้นที่ให้เขาศึกษา เนาะ ให้มีพื้นที่ให้เขาในอยู่ช่วงเวลาเด็ก แล้วเขาจะเป็นผู้หนึ่งที่เก็บกำข้อมูลและเรียนรู้เอง ถ้าช่วงเวลาเด็กบ่ให้เขา จะให้เขาแต่ใส่กฎระเบียบเขา ให้เขาเฮ็ดเวียกเฮ็ดวาตลอด มันก็เป็นไปบ่ได้ เดี๋ยวเขาจะบ่ฮู้รสชาติของชีวิตเนาะ คลิปนี้ขอฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป เรื่องราวของน้องอายมื้อนี้มันจะมีอีหยังเคลื่อนไหวแหน่ ให้ติดตามเจเบาลาวไว้ มันจะบ่จบภายในคลิปเดียวแน่นอน จะมีหลายหลายคลิปเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี